গাইজ, আস্তে করে ঠান্ডা মাঝে ঠান্ডা খাইরাম। পাঁচ ছয় জাতি আইসক্রিম, আইয়া খাইও, বইয়া বইয়া। চলি। আসসালামু আলাইকুম প্রিয় ভিউয়ার্স, আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ, আপনারা সবর দোয়ায় আমিও ভালা আছি। সো গাইজ, আমরার সিলেট উপশহর বাণিজ্য মেলা চলের, তো আজকে চিন্তা করলাম যে বাণিজ্য মেলাত যাই, আমার ভাগ্নি অকল আইছইন তাইন তাইন, তান লাগি কিছু কিনমু, আর বাণিজ্য মেলাত যাই আমি একটা ব্লগ করমু, সুন্দর করি আপনারা দেখানির চেষ্টা করমু। আর অনেকদিন অই গেছে বাণিজ্য মেলার, তো যাইতাম পারছি না, একটু বিজি আছলাম। আর আমার একটা মিউজিক ভিডিও বার আছে, শুটিংও প্লাস এডিটিংও একটু ব্যস্ত আছলাম, অনেকদিন ভিডিও দিতে পারলাম না, তো আবার কন্টিনিউ অইমু মিউজিক ভিডিওটা আওয়ার পরে। তো সময় ভিডিও দেখবা, লগে থাকবা, আর বেশি দেখতা পারবা আমার পাগলা ঘোড়া। তো আমি বাণিজ্য মেলাত যাইমু, আপনারা দেখার চেষ্টা করমু। ভিডিওতে লাইক দিবা, আর আপনারা যারা যারা এখনো আমার চ্যানেলটা সাবস্ক্রাইব করছইন না, অবশ্যই আপনারা আমার চ্যানেলটা সাবস্ক্রাইব করি আপনারা bell icon press করতে ভুলবা না। আর এই যে আমার পাগলা ঘোড়া, চকচক করে গাড়ি। সো আপনারা দেখতা পাররা আমি এখন আইছি মেলার সামনে। এটা পড়ছে উপশহর, অ্যাকচুয়ালি উপশহর কত ব্লকও পড়ছে এটা আমার মাইন্ড থাকি গেছে গিয়া, মনে অর না, মেবি সম্ভবত I block অইব। তো আপনারা যারা যারা এখনো আইছইন না বা যারা আওয়ার ইচ্ছা আছে, তারা উপশহর গলির ভিতরে ঢুকিয়াও যদি যেছা কেউরে জিগাইন যে মেলা কোন সাইডে অর, যেছা কেউ আপনারা দেখাই দিতে পারবো। তো আপনারা আইতা পারবা খুব ইজিভাবে। আর মেলার টিকিট অইছে মাত্র 20 টেকা করিয়া, জন প্রতি 20 টেকা করি। তো আমি এখন আসলে টিকিট কাটি দিছি, এখন আমি ভিতরে ঢুকমু। আর আপনারা দেখতা পাররা মোটামুটি মানুষ আছইন মেলাত, আর ইনো মানুষ বেশি অইন, এখন তো শীতর সিজন নানি, যার কারণে রাত্রিবেলা খুব বেশি মানুষ থাকে। আর রাত্রিবেলা আসলে একটু সুন্দর লাগে, চারিদিকে মানে একটু লাইট জ্বালানি অয়, যার কারণে সুন্দর লাগে। আর মেলা আসলে প্রতি বছর মানে সেম, যে জাগাত মানে এখানে সেম থাকে। আর এই বছর আসলে উপশহর অওয়ায় অনেক সুবিধা অইছে। আর প্রায় সময় তো, সব সময় তো ঈদগাহ মাঠ অয়, মানে এমসি কলেজর মাঠ অয়, যার কারণে অনেকে যাইতে পারে না, দূরে অই যায়। যার কারণে উপশহর পড়ায় অনেক লাগি সুবিধা অইছে, যার কারণে খুব বেশি মানুষ। তো অবশ্যই আপনারা আইবা। সো গাইজ, আছি এখন মেলাত। আর দেখাইমু আপনারারে ঘুরে ঘুরে মেলা সবটা। একলা আজকে, লগে কেউ নাই। তো গাইজ, দেখতা পাররা, তো বেশি নয়েজ, কিছু নাই, তো না, সরি আছি বিষয়ে। আর এটা মেলা ভিতরে ঘুরলাম। আরে হায়, গান লাগাইছে, প্রিয়াই আমার প্রিয়া। আজ পর্যন্ত দুনিয়ার কোনো গান নাই, তোমার মতো গান তো কে কি জানে, মজা লাগাইছে গান। তো আসলে মেলাত আসলে সব সময় মানে সেম যে এক কোয়ালিটি সবটা, ডিফারেন্ট যদি কোনো কিছু থাকতো মেলাত, তাহলে অবশ্যই ভালো লাগতো। অনেক ধরনের, অনেক আরও, অনেক মানুষ আরও আইতো, আই আরও এনজয় করতো, উপভোগ করতো। তো যেখানেও মেলা বয় আসলে সেম এক কোয়ালিটির মেলা বয়। তা আসলে যদি ডিফারেন্ট ডিফারেন্ট কোনো কিছু বইতো, ডিফারেন্টভাবে ডিফারেন্ট স্টাইলে মেলাগুলা বইতো, তাহলে আর দেখতে আরও সুন্দর লাগতো। তাছাড়াও অনেক মানুষ আইতো, দেখতো, এনজয় করতো, উপভোগ করতো। তাও দেখতা পাররা এদিকে বাচ্চারার চরকি এগুলা। তো আসলে বাচ্চারা যদি আপনারা লইয়া আইন, তাইলে তারা এগুলা চড়তে পারবো, উপভোগ করতে পারবো। আপনারা এমনি দেখতা পাররা এগুলা আছে মোটামুটি কম বেশ দুই তিনটা রাইড আছে যেগুলা বাচ্চারা লাগিয়া ঠিক আছে। তারা আসলে তারা লইয়া আইলে তারা এনজয় করতে পারবো। তো চাইলে আপনারা আইতে পারবা, যারা এখনো মেলাত আইছইন না অবশ্যই আপনারা আইবা। বঙ্গবন্ধু ফটক, এটা পারবা আপনারা বঙ্গবন্ধু শ্রদ্ধাঞ্জলি। হ্যাঁ? আপনি আমার ফেসবুকে আছেন? জানে, কিতা খবর আছেন নিজে? এই মোটরসাইকেল চক্কর দিতে ইচ্ছে করে জ্বালাই লিছেন। ও, ছবি ছিল শেষ কয়দিন, অবস্থা খারাপ। আছে, আসাদ আহমেদ blogs. So guys, আপনারা দেখতে পাররা আমরার সিলেটর এক বইন, তার একটা কুকিং চ্যানেল আছে। তো আমি তার কুকিং চ্যানেলের ভিডিও দেখছি, আমার খুব ভালা লাগছে, আশা করি আপনার কাছে ভালা লাগবো। তারপর কিছু কইবা? আসসালামু আলাইকুম। তো অবশ্য আমার ভাইর লগে আপনারা তো ইয়ে হইছে, ভাইর লগে দেখা হয়ে গেছে ওখানে আইয়া। তো যেহেতু আমরা দুইজনে সিটির থাকি, আমরা সিলেট সিটির থাকি, তো পাশাপাশি থাকি আমরা। তো আমরা ভাই আর বোন। তো অবশ্য আমার যদি ভিডিওগুলো আপনার ভালো লাগে, তাহলে অবশ্যই সাবস্ক্রাইব করবা। আর যেরকম আমার ভাইরে সাপোর্ট করছেন, অবশ্যই আমারেও সাপোর্ট করবা। আপনার চ্যানেলের নাম কউক্কা? আর আমার চ্যানেলের নাম হইল গিয়া সাবিনাস blog and cooking in HD. তো আপনারা সুবিধার্থে আমার ভাই আবার কইয়া দিবা। সাবিনাস blog cooking in HD তান ইউটিউব চ্যানেলের নাম। তো অবশ্যই আপনারা তানরে সাপোর্ট করবা, তাইন খুব কষ্ট কররা। আর তান ভিডিওসগুলো খুব ভালা ভালা, অবশ্যই আপনারা বিভিন্ন ধরনের আইডিয়া পাইবা। আর তানরে অবশ্যই আপনারা সাপোর্ট করবা। তান চ্যানেলের লিংক আমার ভিডিও ডেসক্রিপশন বক্সে পাইবা, সাপোর্ট করবা তানরে। আর এইদিকে তো আপনারা দেখতা পাররা আছে বাচ্চাইন্তর পানির মাঝে বাম্পার কারর লাখান, ইটা তো আপনারা দেখছইন। হ্যাঁ, আসলে এই বিষয়ে আপনারারে কিতা কইতাম, ইটা তো আপনারা দেখছইন। সবসময় দেখরা মেলাত যখন মানে হয় তখন এগুলা আসলে না থাকে। তো আর বাচ্চারা লই আইলে আপনারার বাচ্চায় খুব সুন্দর উপভোগ করতে পারবো। আইবা। কই গেল নি? কই দিছু না ইনতে? সব বাড়ি সপ্তাহ। ইয়া গাইস, চেষ্টা করে ঠান্ডা মানে ঠান্ডা খাইলাম। পাঁচ ছয় জাতি আইসক্রিম, আইয়া খাইও, বুইয়া বুইয়া। বুঝছো নি? তো অত সময় আইসক্রিম উইসক্রিম খাইলাম, আইসক্রিম খাই শার্টো দাগ ফালাই দিছি, শার্টো দাগ পড়ছে, টুট লাল হয়ে গেছে। যাই হোক, এখন আমার বাগনিন্তর লাগি কিছু কিনমু, আর বাগনিন্তর লাগি কিছু কিনার পরে আমি আমার লাগি কিছু কিনমু। তো দেখাই যাও কিতা কিনা যায়, আর দেখা যাও লগে থাকো। তো আসলে আমি আমার বাগনিন্তর লাগি কিছু ছোটো ছোটো ব্যান্ড কিনছি, তারার মাথাত পিন্দিবার লাগিয়া। খেলনা কিনছি কিছু, আর বাবলস কিনছি, ওই যে ফু দিয়া ফুলাইন একটা বাবল আছে না নি, ওটা কিনছি, আর কিছু চিপস টিপস ওটা কিনছি। So guys, video নু এন্ডিং, আর এখন আমি একটু শপিং শপিং করমু আর কি, রিল্যাক্সে শপিং করমু, গেম বেলা তো রাস্তা বেদনা করে। তো অবশ্যই আপনারা সম্পূর্ণ ভিডিও দেখবা, লাইক দিবা, কমেন্টস করে আপনার গুরুত্বপূর্ণ মতামত জানাইবা। আর অবশ্যই আপনারা যারা যারা এখনো আইছেন না, আইবা, আইয়া এনজয় করবা, কিছু কিনুক্কা না কিনুক্কা, আড্ডা মারি যাইবা, চক্কর দিয়া যাইবা, ফাঁকাইয়া যাইবা। সো গাইজ, ভালা থাকবা। ভেরি সুন আমার মিউজিক ভিডিও আইবো, সবটা শেষ, শুটিং শেষ, জাস্ট এডিটিংর বাকি রইছে। So very soon আইবো। তো গাইজ, ভালা থাকবা, দেখা অইবো next video, next topic. তো সে পর্যন্ত ভালা থাকবা, সুস্থ থাকবা। আল্লাহ হাফেজ, আসসালামু আলাইকুম।